అదే నమస్కారం. క్యాట్లెస్ ఎస్పీ ఛానల్లో ఇస్తున్నాను. చాలా ఇంపార్టెంట్ వీడియో. డైఇథిలిన్ గ్లైకాల్ అని చెప్పేసి దగ్గు సిరప్లో ఉన్నటువంటి ఒక భయంకరమైన కెమికల్ అది. దానివల్లనే మొన్న ఆ మధ్య వచ్చేసి కెమెరూన్, ఉజ్బెకిస్తాన్, రొవాండా, ఐ థింక్ ఇంకోటి ఏదో మన సిరప్లే వాటికి ఎక్స్పర్ట్ అయ్యి తాగారు, పిల్లలు చనిపోయారు. మన దగ్గర మధ్యప్రదేశ్, రాజస్థాన్లో చనిపోయారు. ఎక్కడ తయారు చేసిందంటే తమిళనాడులో. ఎక్స్పోర్ట్ ఎక్కడికంటే ఈడకి. ఎలా ఇదంతా జరిగింది అంటే మెడికల్ రిప్రజెంటేటివ్లు వాళ్ళకి ప్రమోషన్ చేసినందుకు గాను ఆ ఆర్ఎంపీలకి, డాక్టర్లకి డబ్బులు ఇవ్వటారు. మెడికల్ స్టోర్లో ఎవరైనా దగ్గు మంది కావాలని వస్తే వాళ్ళకి ఈ మందు ఇస్తే వాళ్ళకి వచ్చేసి డబ్బులు ఇవ్వటారు, లేదన్నప్పుడు దాన్ని బోనస్లు ఇవ్వటారు, రకరకాలు ఉంటాయి. ఇప్పుడు కేంద్ర ప్రభుత్వం ఏం చేసిందంటే 2025 డిసెంబర్లో ఒక ముసాయిదా రెడీ చేసి రిలీజ్ చేసింది. ఇక నుంచి దగ్గు మందు అంటే సిరప్ని 1945 డ్రగ్ అండ్ కాస్మెటిక్ యాక్ట్ అనేది ఉంది రూల్స్. దానిలో చాప్టర్ కేలో నెంబర్ 7 అక్కడ సిరప్ అనే పదం ఉంది కదా, దాన్ని తొలగించేశారు. ఎందుకు? ఓవర్ ది కౌంటర్ అంటే కౌంటర్కి వెళ్ళి నువ్వు తీసుకోవచ్చు డైరెక్ట్గా ఆ కేలో ఉన్నటువంటి వాటికి సంబంధించి కాస్మెటిక్స్, సిరప్స్ ఏమంటే అవి తీసుకోవచ్చు. ఇప్పుడు ఆ సిరప్ అనేది దాన్ని తొలగించారు. అప్పుడేంటి? రిజిస్టర్డ్ మెడికల్ ప్రాక్టీషనర్, పల్లెటూళ్ళలో ఆర్ఎంపీలు, సిటీలలో డాక్టర్లు, వీరు రాసిస్తేనే, ప్రిస్క్రిప్షన్ ఉంటేనే డాక్టర్లు ఆ మెడికల్ షాప్ వాళ్ళు ఇప్పుడు ఆ దగ్గుమంది ఇవ్వాలి. ఇక నుంచి దగ్గుమందుని డైరెక్ట్గా అమ్మకూడదు, ప్రిస్క్రిప్షన్ ఉంటేనే ఇవ్వాలి. తర్వాత మీ దగ్గర ఆల్రెడీ దగ్గుమందులు ఉంటే అందులో డైఇథిలిన్ గ్లైకాల్ ఉన్నాయని చూడండి, ఉంటే తీసి చెత్తలా పడేసేయండి. అండ్ ఇక నుంచి మెడికల్ షాపులో కానీ ఎవరైనా కానీ ఎక్కడైనా సరే దగ్గు మందులను ప్రిస్క్రిప్షన్ ఉంటేనే ఇవ్వండి. ఎందుకంటే దగ్గు మందులో ఏవి పడితే అవి కనుక కలిపొనే కనుక ఇస్తే ఇక నుంచి డాక్టర్ది బాధ్యత, షాప్ వాళ్ళది బాధ్యత. ఇన్ని రోజులు ఏంటి, వాళ్ళు వచ్చి అడిగారు ఇచ్చామన్నట్టు. ఇప్పుడు అలా కాదు, ప్రూఫ్ ఉంది, ఇచ్చినట్టుగా బిల్లు ఉండింది. సో దయచేసి ఎస్పెషల్లీ చిన్నపిల్లల విషయంలో జాగ్రత్తమ్మ, బిడ్డలను అన్యాయంగా చనిపోకుండా కాపాడుకుందాం. దగ్గు మందు పెద్దలు కూడా వాడుతూ ఉన్నా, మ్యాక్సిమం ఒకళ్ళు వాడుతూ ఉన్నా. ఎవరన్నా ఇంతకుముందు మద్యపాన నిషేధం ఉన్నప్పుడు దగ్గుమంది తెగవాడాలి, ఎందుకంటే మత్తుడి దందులా అన్నట్టు. ఈ డైఇథిలిన్ గ్లైకాల్ అని చూస్తారా, ఇది పెద్ద పెద్ద కంపెనీల్లో వాడతారనమాట, కెమికల్ పర్పస్ యూజ్ చేస్తారు. అది చాలా డేంజరస్. అది వాడి దగ్గుమంది తయారు చేసినట్టు ఏ మనుషులో చూడండి. సో ఎనీవే, ఇక నుంచి దగ్గుమందు అంటే ఖచ్చితంగా ప్రిస్క్రిప్షన్ ఉంటేనే మెడికల్ షాప్లో ఇవ్వాలి. మీరు వెళ్ళేది అడిగ్గానే వాళ్ళు ఇవ్వటం అనేది కరెక్ట్ కాదు. ఇన్ని రోజులు అది సాగింది, ఇక నుంచి మాత్రం అలా ఉండదు. ఎందుకంటే కేంద్ర ప్రభుత్వం కొత్త చట్టం అమల్లోకి తీసుకొచ్చింది. అండ్ డాక్టర్లు మీకు దండం పెడుతున్నా, ఆడవాళ్ళైనా మగవాళ్ళైనా, ప్లీజ్ మీరు రాసే ఆ మందులు ఏవైతున్నాయో, ప్రిస్క్రిప్షన్ ఏవైతున్నాయో చదవగలిగేలా ఉండేలా చూడండి. ఆ మెడికల్ షాపుడికి మీకు అర్థమైతే కాదు, మందులు వాడాలో మాకు అర్థమైతే కొంచెం బెటర్ ప్లీజ్.